เล็กเสียง เผลอเสียงตากระดุยบ่ เอาเหรอ เสียงตากระดุยบ่ ฮะ เสียงตากระดุยบ่ ตากระดุยเห็นแล้วนี่แม่น เสียงตากระดุยเห็นเลยยังมีว่า ก็คือเสียงว่าวแฮงแท้ซั่นดอก ฮะ เนาะ ว่าอยากเข้าได้มาแต่เฮ็ดเวียก พ่อซื้อรถไถดู พ่อซื้อรถไถ เพื่อละซื้อ มึงบอก ฝนตกเพิ่งหยุดเมื่อกี้นี่ค่ะ โอ้ย ผ้าเหลื่อมมามาบ มันสบายคือนะ ก็ชมว่าแบบมันครบหมู่ แดกลาบ เจ็ด อันนี้ทางไปบ้านยายค่ะ อันนี้ทางไป แม่นบ่ ฝนเพิ่งตกน้ำ 5,000 บาท โอ้ ฝนตกเพิ่งหยุด น้ำไหลริน น้ำไหลริน อยู่ทุ่ง มันก็ไหลลงมา แม่แหลมหมากม่วง ทำไมมันไก่กินเบิดแล้ว ม่วงไก่กินเบิดแล้ว ห่อก็ห่อซื่อๆ มดแดง มีมดแดงไหม โอ้ มี มีมดแดงด้วยเว้ย มีมดแดง อุ้ย หน่วยน้อยๆ นะ อุ้ย มดแดงเต็มหัวยายเลย มุดเอา ฝนตกมันอยู่ซื่อๆ ได้มดแดง มันบ่ติงคิงเด้อ อีดี ถ้าแดดนี่ โอ้ย มันกัดให้ได้พี่น้องเอ้ย ไข่บ่ เบิ่ง เดี๋ยวเบิ่งไข่กันเด้อ โอ้ บ่ไข่ว่ะ มดแดง มดแดงบ่ไข่ เอ๊ะ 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 กัดยาแล้ว มดแดงไม่ไข่ค่ะ มันเพิ่งมาก่อรังเนาะ นี่มันเพิ่งมาทำรัง โอ้ย มาแต่วัด สักยาง สักหลักยาง เมื่อย เป็นลม ปลูกข่าด้วย ปลูกข่าน้อย ข่าแดงนะ ไม่ใช่ข่าใหญ่ ปลูกข่าไว้กิน าบ้านหาอาบน้ำดีกว่า นี่ ไป ไป อยู่บ้านใกล้เรือนเคียงต้องสามัคคีกันด้วย ใช่จะกัดกัน เด็กๆ นะ อันยาย ยางก็ยังไม่ได้ไปปูดอก มันเมื่อยละ สักหลักซะก่อน เดี๋ยวค่อยไปปู ผักหวานจะปลูก ติดแล้ว ฝนตกทุกวันมันก็ติดเนาะ บ้านน้องคิงอะนะ อันนั้นภูหลวงค่ะ ภูหลวงของเรา หยัง ดื้อ มันดื้อ โอเคค่ะ ขอจบคลิปสักนิดหนึ่ง สักนิดแบบฝนตกวันนี้ อันนั้นศาลหลังบ้านค่ะ ศาลหลังบ้าน โอเค สต็อปแลนด์ค่ะ